오늘은 특별히 복음을 우리가 깊이 누리고 기도가 회복되는 그런 주일 되기를 기도합니다. 今日は特に私たちが福音を深くよく味わい、また祈りができるようになっていく、そんな一日、そんな主日礼拝になることを願います。 마귀는 복음을 깨닫지 못하도록 하는 것이 첫 번째 전략입니다. 悪魔の第一の策略は福音をしっかり悟ることができないようにすることです。 복음을 깨달았으면 이제는 절대 기도하지 못하도록 하는 것이 마귀의 전략입니다. しかし福音を悟ったならば、その次の2段階としてはこの祈りができないようにすることが悪魔の策略です。 기도가 되어지면은 인간관계도 되어지고 모든 것이 다 응답되어지게 됩니다. 祈りができると人間関係も回復できるし、あらゆることが回復されるからです。 지금 세계 문제는요. 지금 이 복음이 없어서 지금 굉장히 재앙들이 옵니다. 今世界の問題として福音がなくていろんな災いが起きています。 우리가黙示録을 통해서 알았지만은 복음이 없어질수록 전도가 안 될수록 하나님은 재앙을 주셔서 어떻게든 복음이 되어지도록 전도가 되어지도록 하십니다. 黙示録を通して分かったように、この災いがなぜ来るのか、福音がないほど、伝道がなされていないほど、神様は災いを与えてでも福音が述べ伝えられ、伝道がなされるようにされます。 이란과 이스라엘의 전도는 이 전쟁은 지금 복음이 없는 나라들의 전쟁입니다. イランとイスラエルの間で戦争が起こっていますが、どちらも福音のない国です。 절대 둘이는 용서하지 못해요. ですからこの2国は決して互いに許し合うことはありません。 복음이 아닌 율법이나 이런 종교는 절대 용서가 없습니다. 福音ではない宗教や律法には許しというものがないからです。 미국은 그래도 하나님이 믿는 그리스도를 믿는 사람들이 많은데 지금 미국도 여전히 똑같이 종교인처럼 용서가 없습니다. アメリカはそれでもクリスチャンが多くてキリスト教の国ですが、今アメリカも全く同じように許しがありません。一緒に戦争に加担しています。 앞으로 보세요. 미국이 점점 기울어집니다. これから先アメリカもどんどん傾いていくでしょう。 전도를 방해하는 나라가 됐어요. むしろアメリカが伝道を妨げる国になってしまっているからです。 하나님이 미국을 축복했던 이유는 선교 때문에 선교가 잘하기 때문에 축복했는데 반대 길을 하니까 무너뜨리는 겁니다. 神様がかつてアメリカを祝福したのは、よく伝道してよく宣教をしていたからなのに、今逆のことをしているので崩れていくしかありません。 왜 그렇게 하냐? 복음을 지금 모르고 기도를 모릅니다. なのになぜアメリカがそうなってしまったんでしょうか。福音が何なのか分からず、祈りが何かも分からなくなっているからで 트럼프가 す。 정말 복음을 알고 기도를 하는 사람이라면 그렇게 하죠. トラン 그렇게 プ 하지 が 않습니다. 本当に福音を知っていて祈る人だったら、決してこのようなことはしなかったでしょ 정말 불쌍히 생각하고 용서하고 전도 선교합니다. う。むしろそのような国を憐れんで、そして憐れんで、むしろ抱いて一緒に祈るようにし、また伝道したはずです。 정말 그러나 하나님은 복음 알고 기도가 되어지는 사람을 통해서 세계를 살립니다. そのような時代ですが、先ほども言ったように神様は福音を本当に信じていて、祈りができる人を用いて世界を生かされます。 작은 교회라도요 복음을 알고 기도가 되어지는 교회를 통해서 하나님은 세계를 복음합니다. 小さな教会だったとしても、福音を分かっていて祈る教会を神様は世界福音化に用いられます。 우리는 이제 미국도 기울어지는 나라의 시대에 정말 누군가 정말 복음을 알고 기도하는 교회가 있고 그 나라가 세워져서 세계를 살리고 정말 재앙을 막아야 합니다. アメリカも傾いていくこの時代に、私たちが福音を信じて、そして祈る、そのような教会、そのような国になっていかなければなりません。 첫째 그러려면은 첫째 하나님과의 화평을 누려야 합니다. そうなるためには、一つ目に神様との平和を味わうことです。 화평은 내가 만드는 것이 하나님 쪽에서 만들었습니다. 平和とは自分がもたらすものではなく、神様の方からもたらしてくださいました。 5장 1절에 그러므로 우리가 믿음으로 의롭다 하심을 받았으니 우리 주 예수 그리스도로 말미암아 하나님과 화평을 누리자. ですから信仰によって義と認められた私たちは、私たちの主イエス・キリストによって神との平和を持っています。 하나님 쪽에서 우리에게 화평을 주시려고 오셨어요. 神様の方から私たちに平和をもたらすために来てくださいました。 원래는 우리는 창세기 3장 문제로 하나님과 원수가 되었습니다. もともとの私たちは創世記3章によって神様とは敵対関係になりました。 누가 원수를 만들었습니까? 마귀가 우리 인간을 하나님의 언약을 어기도록 해서 마귀의 종이 되도록 만들어서
우리와 하나님과 관계가 원수가 되었습니다. 誰が敵対させましたか？悪魔サタンです。悪魔サタンが人間を騙し、神様との約束を破るようにして、自分の奴隷にし、神様に敵対する存在にしました。 그래서 사는 것이 계속 하나님 진노 속에서 사는 겁니다. ですから、生きる間ずっと神様の御怒りの下で生きるしかありません。 불신자의 이 6가지 문제로 우리는 인간은 고통 속에 살다 지옥 가는 것입니다. 未信者の6つの問題にある通り、生きる間ずっとこれらの問題に苦しみながら生きるしかありませ 그 ん。 문제가 후대까지 계속 연달돼요. その問題が自分の代で終わりではなく、次世代にまで続きます。 또 하나님께 기도해야 할 인간이 기도를 못하니까 너무 힘드니까 아무것도 아닌 것을 하나님처럼 만들어가지고 우상을 만들어서 기도하는 거예요. 本来は神様に祈るはずの人間が神様に祈ることができない。それがあまりにも苦しいので、全く神様ではないものを、偶像を神にして、そこに祈っています。 그래 더 문제가 오는 거죠. だからもっと問題が来ます。 더 문제가 오고 재앙이 옵니다. もっと問題が深刻になり、災いが来ます。 그런 상태에 있는 우리를 일방적으로 하나님 찾아오셨어요. そのような状態にいた私たちに、神様の方から一方的に訪ねてこられました。 하나님이 약속했어요. 아담에게. 神様はアダムにすぐに約束されました。 아담이 마귀의 말 듣고 죄를 짓고 나서는 숨어 있었어요. アダムは悪魔に騙されて神様に罪を犯してからはもう合わせる面目がないので隠れていました。 하나님으로부터 도망갈 수 없죠. 근데 자기는 도망가 있는 거죠. ですが神様の目を逃れられるはずがありません。自分では隠れているつもりでしたが全く隠れてはいませんでした。 아담아 어디 있느냐? そこに神様が声をかけます。アダムどこにいるのか。 내가 두려워 숨어 있습니다. 今私は怖くて隠れています。 누가 너를 이렇게 만들었냐? 誰があなたをそのように恐れさせているのか。 저 이브 우리 당시 만든 저 부인 때문에 그렇습니다. あなたが与えたあの女エヴァのせいでそうなっていますと。 자기 부인을 탓하는 거죠. もう自分の妻を売るわけ 네, です。 에바한테 너 왜 그러냐? それで今度はエヴァになぜこんなことをしたのか。 저 뱀이 그랬습니다. 蛇のせいですと。 하나님 바로 약속했어요. 神様がすぐ約束されました。 여자의 우선을 보내가지고 뱀의 머리를 깨뜨리겠다. 女の子孫を使わしてその蛇の頭を踏み砕く。 하나님과 관계를 깬 저 뱀 마귀를 멸하겠다. 神様との関係を壊させたこの張本人である悪魔を打ち砕く。 어떻게 여자의 후손을 보내서 どうやってですか？女の子孫を使わして。 하나님이 사람으로 오셔서 つまり神様ご自身が人としてこの世に来られて 마귀의 머리를 깨뜨리시고 悪魔の頭を踏み砕き 인간이 지은 죄를 다 용서하시고 人間の犯したすべての罪を許し 모든 것을 회복하시겠다. すべてを回復してくださる。 뭐 옛날보다 더 확실한 더 좋은 관계로 만들겠다. 昔よりももっと素晴らしい関係に作り変える。 그게 약속입니다. これが神様の約束です。 믿어지지 않을 만큼 놀라운 일이죠. 信じられないほど驚くべき約束です。 그것을 아브라함이 깨달았어요. アブラハムはこの約束を悟りました。 아무것도 아브라함은 한 것도 없는데 그것만 믿었단 말이죠. アブラハムは何もしたことがなかったのですが、この約束を信じたということが神様の目にかなったわけで 그래서 す。 하나님이 아브라함을 의로 여겼어요. それで神様はアブラハムを義とみなされまし 약속을 た。 붙잡은 아브라함에게 너 큰 민족을 이루고 너를 통해서 모든 족속에 복을 얻으리라. この約束を掴んだアブラハムに対して、あなたを大いなる種族とし、すべての諸国の民があなたを通して祝福されると言われました。 그 믿어지니까 감사할 수밖에 없죠. アブラハムはこれを信じたので感謝するしかありません。 그래서 단을 잡고 예배를 드린 것입니다. それで祭壇を築いて礼拝したわけです。 뭘 달라고 기도한 것이 아니라 감사해서. 何かくださいという祈りではなく、感謝の祈りでした。 창세기 12장 8절에 단을 잡고 기도했다는 말은 예배했다는 것은 요만한 걸 다 받았어요. 創世記12章8節に祭壇を築いた、そして主の皆によって祈ったとありますが、それはものすごいものを受けたからです。 다른 사람처럼 다 재앙받아야 하는데 자기만 특별히 이 복음을 알았다는 이유 때문에 정말 하늘의 별처럼 후손을 주겠다는 거죠. 本当は自分も他の人と同じように滅びるしかなかったのに、この福音の約束を信じたということで、このように祝福され、あなたが空の星のようにたくさん増え広がるという答えを受けた。これに感謝したわけです。 하나님과의 관계가 완전히 회복됐어요. このように神様との関係が完全に回復され、平和が来ました。 평화의 반대말은 이 화평의 반대말은 분쟁, 전쟁이라는 뜻이에요. 平和の反対は何でしょう？紛争や戦争でしょう。 하나님과 인간이 싸워봤자 인간은 망하죠. 神様と人間が戦ったところで人間が滅びるばかりです。 망할 인간이 하나님과 화평을 누리고 하나님의 모든 은혜와 축복을 받는
존재로 바뀌어졌습니다. そのように神様との見怒りの中で滅びるしかなかった人間が神様との間に平和がもたらされ祝福されるように変わったわけです。 그래서 예배라는 것은 기도라는 것은 하나님께 그 은혜에 감사하는 것입니다. ですから祈りとはこの神様の恵みに感謝することです。 그리고 이 삶 속에서도 어떤 문제가 있고 환란이 와도 그 감사하는 거예요. また 기뻐하고. だからこそ生活の中で問題や困難があったとしても祈りながら感謝します。 그게 진짜 복음을 누리는 사람이에요. これが本当に福音を味わう人です。 5장 3절에 다만 이뿐 아니라 우리가 환난 중에도 즐거워하나니 이는 환난은 인내를 연단을 연단은 소망을 이루는 줄 아멘이로라. ローマ5章3節にそればかりでなく困難さえも喜んでいます。それは困難が忍耐を生み出し忍耐が狙えた品性を生み出し狙えた品性が希望を生み出すと知っているからです。 구원받았으니까 좋은 일만 있어. 그때는 뭐 감사할 수 있고 뭐 누구나 그 감사할 수 마음이 있죠. 마음 꼭 뭐 하나님 감사합니다. 그 말을 한마디는 다 할 수 있겠죠. 救われていいことばかりが続いたとき、救われてこれからはいいことばかりがあるんだ。その時感謝しますというのは誰でも思うことです。 그런 기도는 다 할 수 있으면 そんな祈りは誰もがする祈りです。 그러나 어려움 왔을 때도 ですが困難が来た時も 감사합니다. 感謝します。 나는 기쁩니다. 私は喜んでいます。 진짜 주님 나를 사랑하고 나의 모든 은혜를 주셨습니다. 神様が私を愛してくださり、すべての恵みをくださいました。 이것은 저주가 아니라 하나님의 축복입니다. 은혜입니다. だからこれは私にとって呪いではなく神様の答えであり祝福だと信じます。 나를 이거 훈련시켜가지고 더 큰 그릇으로 만들고 정말 세계복음 할 수 있는 그런 그릇을 만들기 위한 것입니다. 私を狙えた品性に訓練させて、より日本福音化、世界福音化にふさわしい器に鍛えてくださるためだと信じます。 큰 병이 왔을 때 하나님 이것은 하나님 은혜입니다. 이것은 이걸 통해서 나에게 큰 하나님의 축복 주시려고 합니다. 患難が来た時に、これは神様の恵みです。これを通して私をもっと大きく用いようとしておられます。 사업이 정말 어렵게 됐다. 이거 하나님 이걸 통해서 나에게 더 큰 그릇이 되려고 합니다. ビジネスが苦しい時も、これも神様の恵みです。この患難を通して神様は私をもっと大きく用いようとしておられます。 아니 절대 우리에게는요 하나님과 화평 관계입니다. 축복의 관계입니다. 実際そうです。なぜなら私たちは神様と平和の関係にあるからです。 복음이 정말 이해된다면 감사가 되죠. 福音が本当に理解できると、患難が絶対に呪いにならないと分かっているので感謝できます。 복음이 가장 이해되는 사람 중에 하나가 요셉이었어요. そのように福音を最もよく知って味わっていたこの代表例がヨセフでした。 요셉이 그 노예로 팔려갔는데도 ヨセフは奴隷として売り払われます。 감옥에 갔는데도 牢屋にまで無実の罪で入れられます。 하나님 감사했단 말이에요. それでも神様に感謝しました。 다니엘 같은 경우는 포로로 갔는데 ダニエルもそうです。ダニエルは捕囚になりましたが、 이제 기도하면은 이제 사자굴에 들어가는 것도 알고 自分が神様に祈ったら獅子の穴に投げ込まれるということを知っていたにもかかわらず、 절대 재앙이 아니라는 걸 알았어요. それは自分にとって災いではないと分かっていました。 하나님의 계획이요 축복이라는 걸 알았어요. 神様の計画であり祝福だと分かっていまし 그래서 た。 항상 했던 대로 하루에 3번씩 감사하면서 기도했어요. だからこう書いてあります。ダニエルはいつものように1日に3回、いつものように感謝しながら祈ったと。 그만큼 하나님과 화평을 누린 거죠. それぐらい神様との平和を味わっていたわけです。 하나님은 우리에게 화평을 주셨어요. 神様はすでに私たちに平和をくださいました。 근데 우리가 안 믿는 것 뿐이죠. ですが私たちがそれを信じていないだけです。 의심하는 거예요. 疑ってしまいま 마귀가 す。 그렇게 의심하게 해요. 悪魔が疑わせます。 정말 그렇게 될까? 本当にそうかと。 그렇게 나를 하나님이 축복하실까? 本当に神様がそこまで自分を祝福してくださるか。 나의 모든 죄를 용서했을까 정말? 私の罪を本当に許したのか。 정말 나는 하나님 자녀일까? 本当に私は神様の子供で大丈夫なのか。 정말 하나님은 나와 함께 항상 함께 하셔서 세계복음을 이룰 것인가? 本当にいつも神様が私と共にいて世界を福音化するというのは本当かと。 의심하니까 믿어지지 않으니까 감사가 안 되지고 문제가 오면은 불안해지고 염려가 되고. 信じられず疑っていると感謝もできませんし、不安になっていると問題が来た時に倒れてしまいます。 원망하게 되고 사람을. 他の人を恨んでしまいます。 사탄의 전략입니다. これがサタンの策略です。 그래서 오늘 우리 사랑하는 보험선교 성도님들이 전부 다 하나님과 화평을 누리고 하나님이 이미 화평해 주셨어요. 내가 믿기만 하면 되는 겁니다. ですから愛する生徒の皆さんが本日より神様との平和を味わうことを願います。神様はすでに平和をくださったので、あとはそれを味わいましょう。 그리고 누리는 건 되는 거예요. 私たちが存分に味わっていきましょう。 감사로 누리고 이 기도로 누리면 되는 거예요. 感謝で味わい、祈りで味わいます。 할렐루야. 두 번째입니다. 二つ目です。 또 하나님과의 화평뿐 아니라 화목을 누리는 것입니다. 二つ目は神様との和解を味わうことです。 화평과 화목은 비슷한 말이지만 약간의
이 뉘앙스가 내용이 다를 수가 있습니다. 平和と和解、似たような言葉ですが、ニュアンスが少し違います。 8절에 보겠습니다. 8節です。 우리가 아직 죄인 되었을 때에 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에 대한 자기의 사랑을 확증하셨느니라. しかし、私たちがまだ罪人であったとき、キリストが私たちのために死んでくださったことにより、神は私たちに対するご自身の愛を明らかにしておられます。 또 10절에 さらに10節、 곧 우리가 원수 되었을 때에 그의 아들의 죽으심으로 말미암아 하나님과 화목하게 되었은즉 もし敵であった私たちが御子の死によって神と和解させられたのなら、和解とあります。 화목하게 된 자로서는 더욱 그의 살아나심으로 말미암아 구원을 받은 것이니라. 和解させられた私たちが彼の命によって救いに預かるのはなおさらのことです。 또 11절에도 우리가 화목하게 하신 우리 주 예수 그리스도로 말미암아 하나님 안에서 또한 즐거워하느니라. 11節もそればかりでなく、私たちのために今や和解を成り立たせてくださった私たちの主イエス・キリストによって私たちは神に大いに喜んでいるのです。 이 화목도 하나님 쪽에서 주셨어요. この和解も神様の方から与えてくださいました。 화평하고 화목은 뭐냐면 화평은 용서했다. 용서해서 이제 적이 아니고 내가 그냥 축복하신다는 의미겠지만 화목은 이제 용서 정도가 아니라 마귀의 종인 우리 인간을 자기 자녀로 찬신 자식으로 만들었어요. 平和と和解の違いは何でしょうか。平和というのはそれまで敵対関係にあったのをなくして相手方を許したというところにとどまるのならば、この和解というのはさらにそこから進んで私たちを愛しご自分の子供にまでされたということです。 용서해서 그냥 벌은 안 주겠다. 이제는 너희 인생에서는 벌이라는 것은 없다. 재앙이란 거 없다. 정도가 아니라 내 아들이니까 내 거 다 주겠다. 내 걸 다 네 거로 만들겠다 하는 거예요. 罪を許してもうこれから呪いや災いはありませんというのだけではなく、和解までしてくださって、あなたは私の子供だ、私の子供だから私のすべてがあなたのものであり、あなたにすべてを与えますというのが和解です。 그리고 또 한 가지로 관계는 예수님과 우리의 관계는 부부의 관계로 표현합니다. またイエス様と私たちの関係は親子の関係だけではなく、夫婦の関係に例えられることもあります。 신랑 신부 관계. 花嫁と花婿と言われます。 또는 한 몸으로 예수님이 머리고 우리는 몸으로. あるいは一つの体に例えられます。イエス様が頭、私たちはその体の一部。 또 포도나무요 우리는 이 가지. またブドウの木とその枝と例えられることもあります。 하나님과 우리는 해질 수도 없고 끊어질 수도 없고 떨어질 수도 없는 관계예요. 이제. つまりイエス様と神様と私たちは切っても切り離せない完全に一体となった関係であるわけです。 하나님 망하지 않네요. 神様が滅びることがありますか？ 예수님이 망할 수가 없어요. イエス様が滅びることはありえないでしょう。 하나님이 하늘과 땅의 모든 것을 가지셨어요. 天においても地においても一切の権限を持っている方です。 예수님 안에 다 있어요. イエス様の中に世界のすべてがあります。 우리 것이 됐습니다. そのイエス様と一つになっているので、それが私たちのものになりまし 그걸 た。 주시기 위해서 자신이 하나님이신데 사람 오셔서 죽기까지 했어요. この和解をくださるためにイエス様は神様なのに人になって死なれることまでなさいまし 우리가 た。 착한 일을 해가지고 아니라 우리가 아직 죄인 됐을 때에 私たちが善行を積んだからではなく、私たちがまだ罪人だった時、 완전히 정말 마귀 종이 있을 때 完全に悪魔の奴隷だった時、 하나님 찾아오셔가 죽으셨다니까. 神様の方から訪ねてこられて死んでくださいました。 그래서 우리를 자녀로 만들고 そして私たちを神様の子供にされ、 신부로 만들고 花嫁にされ、 완전한 하나가 됐어요. 完全な一つにしてくださいました。 근데 마귀는 그게 안 믿어지도록 해요. ですが、やはり悪魔はこのことが信じられないようにします。 뭐 의심하게 합니다. 疑うようにします。 정말 내가 그런 축복 속에 있는가? 自分が本当にそんな祝福の中にいるのかと、 하나님 사랑을 그렇게 받았는가? 神様の愛をそんな風に受けているのか、 내가 뭐 잘못하면 또 벌을 받을지도 모른다. 自分がこういう間違いをしたら罰が当たるんじゃないか、 내가 천국에 정말 갈 수 있을까? 本当に天国に行けるのか、 내가 정말 이 세상에서 사는 동안에 아무 문제 없이 살 수 있을까? この世で生きる間本当に何の問題もなく無事生きていけるのか、 온전히 그럼 사고나 질병으로 빨리 죽을지도 모르겠네. 事故や病気で早く死んでしまうかもしれない、 그런 염려, 근심, 두려움 이런 것을 막 줘요. そんな思い煩い、不安、心配を与えます。 그것이 기도를 못하게 하는 사탄의 전략입니다. これが私たちを祈らせない悪魔の策略です。 만약에 화평을 누린다면은 이 화목을 누린다면 어떤 것도 감사한. ですが神様との和解を味わうならば、私はどんなことがあっても大丈夫だから感謝につながります。 그리고 인간관계가 되어져요. すると人間関係も成り立ちます。 나를 이렇게 일방적으로 용서해 주시고 자녀로 만들었는데 어떤 사람에도 특히 멀리 사람이라
자식이 문제가 있다면 자식을 용서할 수 있고 こんなに一方的に注がれる神様の愛を味わっているわけですから、遠くの人はもちろんのこと、自分の身近な人も愛し受け入れることができるようになります。 우리 교회 성도에게 그런 사람이 없겠지만은 자식을 용서하지 못하는 사람들이 너무 많이 부모가 福音宣教協会の皆さんにそんな方はいらっしゃらないと思いますが、自分の一番身近な子供を許せない親というのがたくさんいます。 특히 부부 관계 서로 용서하지 못하는 부부가 너무 많습니다. また夫婦関係において妻が許せない、夫が許せないという関係がとても多いです。 하나님이 어떻게 나를 사랑하고 자녀로 만들고 이 신부로 만드는가를 우리는 알고 정말 누린다면 그렇게 안 됩니다. ですが神様がどんなに愛を注いで私たちを子供にされ花嫁にしてくださったか、そのことを味わうと人間に対してそのようにはなりません。 다시 말해 기도가 되어진다면은 복음을 누리는 기도가 되어진다면 그렇게 안 된단 つ 말이에요. まり福音を味わう祈りができれば人間関係も回復されるということです。 예수님이 얘기했어요. 내가 너를 사랑한 것처럼 내가 새로운 계명을 주겠다. 내가 너를 사랑한 것처럼 서로 사랑해라. イエス様も言われました。あなた方に新しい戒めを与えましょう。あなた方は互いに愛し合いなさい。私があなた方を愛したように、そのようにあなた方も互いに愛し合いなさい。 성도가 성도를 용서를 못해. また生徒が同じ生徒を許せない。 또 내가 새 또 계명을 이 하나님의 계명은 またイエス様は言われました。神の命令とは 요한일서 3장 23절에 第10ヨハネ3章23節です。 요한일서 사도 요한이 기록했어요. これは使徒ヨハネが記録した内容です。 하나님의 이 말씀은 뭐냐? 언약은 뭐냐? 神様の命令とは何か。 그 아들 예수 그리스도를 믿는 것이다. 私たちが御子イエス・キリストの皆を信じ、 예수 그리스도를 믿는 것이 하나님을 사랑하는 것입니다. そうです。そして御子イエス・キリストの皆を信じ、キリストが命じられた通りに私たちが互いに愛し合うことです。 유대교 사람들은 열심히 하나님 믿는다고 하지만 예수 안 믿어요. 그게 바로 엉터리예요. ユダヤ教の人たちは自分たちは熱心に神を信じているんだというんですが、実はイエス様を信じていません。ここはデタラメです。 열심히 전도하지만은 하나님 안 믿는 거예요. 예수님 안 믿어요. 예수님을 하나님으로. エホバの証人も熱心に神様を信じていると言って伝道しますが、本当に神様を信じるというのはキリストの皆を信じるということですから、ここが合っていないわけです。 예수님을 하나님으로 안 믿는다. イエス様を神様として信じていませ 예수님을 ん。 믿는다는 말은 예수님을 하나님으로 믿는 것입니다. イエス様を信じるというのはイエス様を神様としてキ 예수님이 リストとして信じるということでしょう。 예수님이 나를 위해서 구원했다는 걸 믿는 イ 것이에요. エス様が私を救ってくださったことを信じること 그리스도를 で 믿는 す。 것이에요. キリストを信じるということです。 특히 통일교 입만 벌리면 하나님이에요. ですが統一教会もどうでしょう。彼らも口さえ開けば神様と言います。 아마 통일교처럼 하나님 뭐 뜨면 하나님 말. 統一教会ほど何につけても神様神様という宗教もなかなかないでしょう。 미국에 있는 크리스천들이 다 속아서 트럼프도 속고 다 속아요. 同じ神様という言葉を使うので、実は統一教会がアメリカに進出した時にアメリカのクリスチャンたちも騙され、トランプも騙されました。 뭘 믿냐? 예수님 안 믿고 문선명이를 그리스도로 믿는단 말이에요. ですが神様を信じるとは言いながらも誰を信じているのか、イエス様をキリストとして信じるのではなく、文鮮明をキリストとして信じているわけです。 완전히 사단의 종교죠. 完全にサタンの宗教でしょう。 진짜 예수님을 믿는 사람은 내가 용서가 있어요. 本当にイエス様を信じている人はその人を見ればわかります。その人のうちに許しがあります。 정말 하나님 사랑이 있어요. 神様の愛があります。 그래서 내가 서로 사랑하라. ですからイエス様も互いに愛し合いなさい。 그래서 이 십자가가 있는데 이 하나님과 인간관계, 예수님과 나와 관계가 되어지면 옆에 사람 관계가 되어지게 됐어요. 十字架のマークを見ればわかるように、神様とのこの上下の関係が回復されると、この横の人間同士の関係も回復されていきます。 그래서 하나님께서 이렇게 알려주셨어요. 예수님께서 이렇게 알려주셨어요. 어떤 탕자가 있는데 둘째 아들이 자기 아버지로부터 다 유산을 받아가지고 미리 받아서 다 외국인가 다 무시듯이 사용하고 말았다. イエス様も、放蕩息子の例えを話されました。ある金持ちに2人の息子がいたんですが、その次男が、生前贈与ということで自分の分け前分の遺産を前もってもらって、そしてそれを使いながら外国で放蕩生活をし、全部使い果たしてしまいました。 돼지를 키우는 그런 종이 돼가지고 돼지들이 먹는 먹이를 먹고 있는 거예요. もうお金を全部使い果たして豚の世話をする仕事をしながら豚の餌を食べないといけない、そんな状況です。 너무 힘드니까 우리 아버지 집은 가면 내가 종이 되어서 가더라도
먹을 것은 종들도 좋은 걸 먹으니까 집으로 가자 이렇게 생각했어요. あまりにも苦しくて、私の父の家はいくらしもべであったとしても、これよりは良いものを食べていた。だからもうこのまま父の家にしもべとして帰って雇ってもらおうと。 아버지는 아들이 나간 데부터 돌아오길 매일 기다리면서 매일 아침 일어나면 아들 돌아오기를 바라보고 기다렸어요. 自分はそんな気持ちで帰っていたのですが、父の方は息子がいつ帰ってくるかと毎日毎日外に出て見ていました。 내 아까운 재산 반전을 가져가지고 나갔다 그런 생각 1%도 없었어요. 自分の財産を半分も持っていって何もできず使い果たしてきたとんだドラ息子だ、そんな考えは 1% もありませんでした。 저 뭐 거지가 한 명 오는데 もう遠くからもうみすぼらしい小じのような人が歩いてくるんですが、 금방 자기 아들인 걸 알았어요. すぐに自分の息子だと気づきました。 달려가가지고 신발도 안 신고 달려가서 안고 それでもう靴も履かずに走り出していって、そして抱きしめて、そして迎え入れ 집에 ます。 가서 살찐 송아지를 잡고 잔치를 벌렸어요. 家に連れ帰ってはもう肥えた牛をほふって大宴会を開きました。 피단 옷, 좋은 옷을 입히고 자기 인감 도장을 맡겼다니까. 高価な服を着せて自分の印鑑の指輪までつけさせます。 전 재산을 다 준 こ 거예요. れはつまり自分の全財産を与えたということです。 그게 하나님의 사랑이에요. それが神様の愛です。 그걸 우리가 믿어야 해요. それを信じましょう。 우리가 잘못된 실수 때문에 또 나는 믿음이 없기 때문에 나는 그런 생각이 아닙니다. 自分のかつての間違いとか、自分は信仰がないから弱いから、そうではありません。 그나들은 실컷 이러다가 오니까 막 잔치를 하고 있던 집에서 長男のことも書かれています。長男が父の仕事をして帰ってきたら、もう家で大騒ぎの大宴会が開かれているわけです。 왜 잔치하냐고 물어봤어요. この宴会は何のためだと聞いてみました。 종들이 당신 동생이 돌아와가지고 지금 아버지가 너무 주인이 너무 좋아서 기분이 좋아서 잔치하고 있습니다. そうしたらしもべたちが、あなたの弟が帰ってきて、ご主人が大喜びして今大宴会を開いていますと。 그러니까 뭐 형은 막 화가 나서 못 먹겠다는 거예요. だから兄としてはもう怒りがほとばしるわけです。 난 한 번도 내 친구를 위해서 아버지가 뭐 염소 새끼 한 마리 잔치했는데 自分はこれまで忠実に父のために働いてきたのに、私のためにはヤギ一匹もほふることがなかった。 한 번도 나쁜 일 않고 열심히 일만 했는데 一度も父の悪いことを、父に対して望まないことをすることはなく、ずっと忠実にやってきたのに、 열심히 일은 했지만은 아버지가 사랑의 아버지, 정말 자기를 사랑하는 아버지로 모르고 어떤 면에서는 실질적으로 아버지와 아들이지만은 종과 주인 관계였어요. 確かに一生懸命父のために働いてはきていたんですが、その父と愛による親子関係というよりは、もう主人としもべというこういう関係になってしまっていたわけで 내가 す。 아버지의 일을 한다는 것이 아니라 나는 종으로 일한다는 생각을 했던 거죠. 自分の仕事として父のことは自分のものであるという考えでしていたよりも、しもべの立場でしていたわけです。 아버지가 날 사랑하니까 내가 이런다는 생각이 않고 나는 의무로 하지 않으면 안 된다고 생각했던 거죠. 父が私を愛して預けてくれているんだという考えではなく、もう父の息子だからやらないといけない、そのような考えでいたわけです。 그러면 그냥 진짜 친구 관계가 아니죠. すると本当に親しい和解された関係とは言えないでしょう。 겉으로는 아주 충성스러운 아들 같지만 진짜 아버지와 아들 관계가 아니에요. 上辺ではいい息子さんですねと言われるかもしれませんが、本当に結びついた何の隔たりもない関係とは言えないわけです。 진짜 하나님과의 관계가 회복되면은요 어떤 사람도 용서할 수가 있어요. ですが本当に神様との関係が回復されるとき、どんな人も許し、どんな人とも関係を結ぶことができ 진짜 ます。 관계가 되면 기도가 되어져요. そしてこのような関係が成り立つと祈りができ 뭘 ます。 주세요, 뭘 주세요. 그런 기도는 새신자 때 하는 얘기고 계속 10년, 20년 예수 믿고 또 기도해봐야 뭐 하려는 기도 그 정도 기도해서는 안 됩니다. どんなふうに祈り方が変わっていくかというと、もちろん新しい生徒の時はあれをください、これをくださいという祈りで間違いありませんが、もう信仰生活が長くなっているのにまだそのような祈り方をしているのならば見直さなければなりません。 또 호세아라는 사람이 자기 아내를 얻었습니다. 결혼했습니다. 神様はホセア預言者を通しても教えられました。ホセアが妻をめとります。 이 여자는요 3번이나 집을 나갔어요. ですがこの妻が3回も家出をします。 집에 나갈 때마다 새 남자들한테 다른 남자도 애기를 3명이나 낳았어요. そして家出をするたびに他の男と関係を結んで、もう連れ子が3人です。 아니, 한 번이 아니라니까요. 1回だけではないわけです。そんな普通が 2번, 3번 2回、さらに3回まで 그걸 데려올 때부터 다 또 엄청난 돈을 주고 지불하고 데려왔어요. その妻を連れ帰るためにものすごい身代金を払って連れ戻るわけです。 그러면 한 번, 2번 해서 다
이 여자가 바뀔 거 아니에요. 바뀌어야 할 거 아니에요. せめて1回または2回もそんなことがあったらこの妻が本当に反省して変わらなければならないでしょ 안 바꿔요. う。ですが変わらないわけです。 그런데도 용서해요. それでもホセアは許します。 그게 하나님과의 우리 이스라엘 관계야. 하나님과 예수님과 우리 관계입니다. これが神様とイスラエルの関係であると言われました。つまりイエス様と私たちの関係であるということです。 바뀌지 않아요. 私たちはなかなか変わりません。 용서하는 거예요, 무조건. ですが許します。 하나님이 용서해 주는 거예요. 神様が許してくださいます。 근데 그걸 안 믿어지니까 기도가 안 되죠. ですがそれを信じられないともう合わせる面目もないので祈れません。 그리고 부부 관계가 안 좋아지는 거예요. それが人間関係においても同じように夫婦関係が悪くなります。 남편이 잘못하면 용서 못하고 夫のしたことを許せない。 부인이 잘못해도 용서 못하고 妻のしたことを許せない。 용서하니까 결국은 가정이 문제가 오는 거예요. 許 사탄이 せない 역사하는 거예요. とどんどん関係が壊れていってそして悪魔サタンが働きます。 결국은 자녀에게 문제가 와요. すると子供に問題が来ます。 사탄이 역사하니까 자녀에게 역사. 悪魔が働くので子供に問題が来てしまうわけで 그래서 す。 우리 보험성교회는 전부 가정이 회복되고 ですから福音宣教協会は全家庭が回復され 정말 기도가 회복돼야 뭐 어쨌든. そして祈りを回復しましょう。 아멘. 인간관계가 회복돼요 다. すると人間関係が回復されます。 그러면요 전도가 되어지게 됐어요. すると伝道ができます。 한국말로 뭐 이게 사자성어인데 가와만사성이란 말이 있어요. 가와 집안이 평안하면 다 되어진다. 四字熟語で、家の家内が家の中が万事うまくいけばすべてのことが万事うまくいくという言葉があります。 근데 불신자는 그렇게 될 수가 없어요. 未信者は家内安全とか言ってもなかなかそうはなりません。 복음이 없는데 사탄을 이길 수가 없는데 福音がありませんからサタンに勝つことができないの 사탄을 で 이길 수 있어야만이 될 수 있는 거예요. ですがサタンに勝つ時にそうなります。 그게 바로 복음을 누리는 것입니다. その方法が、福音を味わうことです。 그게 바로 복음을 누리는 기도입니다. これこそが福音を味わう祈りです。 자, 그러면은 다른 사람도 고린도후서 5장 18절 19절에 다른 사람도 그렇게 화해를 만드는 화해시키는 그런 역할을 합니다. 第2コリント5章18節から19節にあるように私たちがこのように和解を味わい人間関係においても和解を味わえば他の人の人間関係を和解させる役割もすることができます。 즉 하나님과 화해를 시키는 つまり神様と和解させる 그게 바로 전도죠. これが相手の神様との関係を和解させるのが伝道でしょ 또 う。 인생이 어렵냐? なぜ人生が苦しいのか。 하나님과 원수 관계에 있다. 神様と敵対関係にあるからだ。 마귀의 종이 되어 있다. 悪魔の奴隷になっているから 이걸 だ。 회복해야 한다. それを回復しないといけない。 하나님이 너를 위해서 이미 다 화해했다. 神様の方はあなたのためにもうすでに全部許してで和解までしてくださっている。 받아들이기만 하면 된다. あとはそれを受け入れればよいのです。 누리기만 하면 된다. 味わえばいいのです。 아멘. 그래서 화평을 누리고 화평과 화목을 누리는 삶이에요. このように平和と和解を味わう生活をしましょう。 그 내가 복음을 정말 믿어져야 누려져야만이 될 수 있는 일이에요. これは自分が本当に福音を信じて味わうときにできる生活で 그래서 す。 강단 말씀 우리가 예배 드릴 때 전부입니다. 성도들은 예배가 전부입니다. ですから、だからこそ講談メッセージが全てです。生徒の皆さんにとってはこの礼拝が全てです。 말씀을 받을 때 하나님 말씀으로 듣고 御言葉を聞くときにそれを神様の言葉として聞いて 에스겔 37장 계시록 22장처럼 강단에서 그 생명의 물에 생명수가 흘러 넘치는 거예요. エゼキエル書や黙示録にもあったようにこの講談から御言葉として御言葉とは命の水が流れ出ているわけです。 복음과 성령이 막 넘쳐나는 거죠. この礼拝の時に福音と御霊が聖霊があふれます。 그걸 내가 아멘 받아. それをアーメンアーメンと受け取ります。 그래야 내가 살아납니다. その時自分が生き返ります。 그래서 예배가 전부예요. ですから礼拝が全てです。 그럼 내 치유가 하나님이 나를 이렇게 예수님이 나를 이렇게 복음을 주셔서 사랑한다는 것을 믿어지면은 다 내 문제는 다 최고의 축복을 받겠다는 것을 믿어지면은 다 치유가 되는 거죠. すると癒されます。神様がこんなに素晴らしい福音を与えてくださって私に平和と和解をくださり何の問題もなくなった。私にとっては何も問題ではない。そのように味わうときに全て癒されていきます。 그래서 기도를 복음에 누리는 기도 오직 그리스도 하나님 나라 성령 충만 138 그들을 누리는 기도하는 거죠. ですから福音を味わう祈りとは福音を味わい神の国を味わいそして聖霊充満を味わう138の祈りです。 일본 분들은 아니면 여기에 일본어로 이 예수 그리스도 하나님 나라 성령 충만을 누리는 기도가 우리 주보에 기록되어 있습니다. 州法を見てみるとイエス・キリスト神の国聖霊充満を味わう祈りという祈祷文が州法にあるでしょう。 말씀을 받았으면 주일날 말씀을 받았으면 어떻게든 하나님 내 안에 정말 오직 그리스도 하나님 나라 성령 충만이 이루어지도록 하나님 말씀이 내게 성취되도록
역사해달라고 1분이라도 기도를 하시기 手術 바랍니다. の御言葉を聞いた後は、この御言葉が私の中で成就されますようにと、1分でも祈りましょ 기도할 때 성령이 역사합니다. う。祈るとき、聖霊が働き 하늘 ま 군대가 す。 동원되어집니다. 天の軍隊が動員されます。 모든 흑암이 무너지고 すべて 떠납니다. の暗闇が打ち砕かれて消え去ります。 그래서 삼오늘 누리는 생활. そのように三教を味わう生活。 오늘의 말씀, 오늘의 기도, 오늘의 전도. 今日の御言葉、今日の祈り、今日の伝道です。 그래서 항상 기뻐하라, 쉬지 말고 기도하라, 범사에 감사하라. いつも喜んでいなさい。絶えず祈りなさい。すべてのことについて感謝しなさい。 그러니까 777 망대 기도. また、777の祈りで 내가 す。 날 강하게 만들고 전도자로 만드는 것입니다. 私を強くする、伝道者にする祈りです。 그리고 3집중, 아침에 일어나서 정말 우주를 정복하는 기도. また3つの集中をしましょう。朝起きて、もうこの空中を全部征服する祈りです。 이 마귀가 이 공중 권세를 가지고 있어요. 悪魔が空中の権威を持って働いているからで 우리에게 す。 그 공중 권세하면 마귀를 이길 수 있는 권세가 있어요. 私たちにはこの空中の権威を持つ悪魔を縛る権威があり 오늘도 ます。 공중 권세 잡은 마귀를 이기고 결박하여 승리하는 기도를 합니다. 今日も空中の権威を持って働く悪魔サタンを打ち砕いて勝利する祈りをします。 예수 그리스도의 이름으로 イエス・キリストの皆によ 나에게 っ 주신 て 권세를 가지고 私に与えられた権威を持って 공중 권세 잡은 마귀는 결박받고 떠나갈지어다. 空中の権威を持つ悪魔サタンはイエス・キリストの皆で打ち砕かれて縛られよ。 낮에는 세상을 정복하는 이 세계를 정복하는 기도. 日中はこの世を征服する祈りです。 우리는 그 원세를 주셨어요. 私たちにはその権威が与えられています。 미래를 정복하는 권세. また未来を征服する権 저녁에는 威。 미래를 정복하는. それが夜の祈りです。 그러면은 정말 치유가 되고 응답이 오고 증인이 됩니다. すると答えられて、癒されて、そして証人になります。 예, 결론을 말씀드립니다. 結論です。 우리는 300% 응답. 私たちは 300% の答えを受けます。 정말 복음을 알고 누리고 기도가 되어지면은 내가福音を味 전문성이 わって 하나님이 다 각자에게 주신 달란트가 있습니다. 그게 최고의 전문가가 됩니다. 福音を味わって祈るというこの霊的な部分が回復されれば、神様が私に与えられているタラント、才能、技能が回復されます。 하나님 것을 다 받았어요. 私たちは神様のものをすべて受けています。 우리는 정말 내가 정말 그렇게 응답받고 축복받을까 의심을 하는 거죠. 私たちは自分が本当にそんなふうに答えられるか、本当にうまくいくか疑ってしまいます。 그러니까 사탄이 좋아하는 거죠. その疑いをサタンは喜びます。 정말 믿어지면은요, 내게 주신 하나님의 어마어마한 탤런트가 응답이 되죠. ですが、この霊的な部分が信じられると、神様が私にくださったものすごいタラントや才能を生かすことができます。 치유가 되고 서밋이 됩니다. そして癒されてサミットになりま 그리고 す。 그걸 가지고 현장을 살리는 거죠. それをもって現場を生かすこと、 미래를 살리는 거죠. 未来を生かすこと、 미래를 살릴 시스템을 만드는 거죠. 未来を生かすシステムを作ります。 지금 우리 교회에는 정말 237을 살릴 수 있는 게 시스템이 있어요. 今、福音宣教協会には237を生かすシステムが整っています。 금년에 이제 한 학생들이 200명 이상이 됩니다. 今年、外国からの学生たちが200人以上います。 우리는 가만 여기 있어가지고 237 선교를 하는 거예요. 私たちは海外に行かずとも、この現場の中で、私たちのいる中で、この237に宣教をしているわけです。 교회가 뭐 외국인을 200명, 300명을 학생 가르치는 꼭 학교는 교회가 없어요. 一つの教会で外国人学生を200人も受け入れて学校をしているという教会は他にありません。 또 우리 랩런트를 위해서 그 보육원 2군데를 하고 있어요. またレムナントたちのために2つの保育園があります。 또 신학교를 하고 있습니다. また進学校があります。 모든 하나님의 시스템, 미래를 살리는 시스템을 만들었어요. 未来を生かすシステムを全部完備しています。 우리는 부족한데요. 복음을 누리고 복음 누리면 하나님이 하시는 거죠. 私たちは足りないものですが、福音を味わい、福音を信じているので、これまで神様がなさいました。 그래서 목적이 뭐냐? 절대 제자가 되는 거죠. その目的は、これらのすべてのシステムの目的は何でしょうか？絶対弟子になることです。 절대 제자는요, 사탄을 승리하는 자예요. 絶対弟子とは、サタンに勝利する人です。 현실에 지지 않는 자예요. 現実に負けない人です。 하나님께서 우리를 정말 정복자로 정말 하나님이 우리를 부르셨습니다. 神様は私たちを征服者として召してくださいました。 마귀를 정복하는 자로, 悪魔を征服する 세상을 者、 정복한 자로, 世を征服する 세상을 者、 살리는 자로. 世を生かす者としてです。 아멘. 짐 얼리엇이라는 선교사가 휘튼 대학이라고 아주 인류 대학입니다. 거기서 수석으로 졸업했어요. ジム・エリオットという宣教師がいます。この人は一流大学であるヒュートン大学を首席で卒業しました。 자기는 대학 때 나는 영원한 것을 위해서
영원하지 않는 것을 미련 없이 버린다. ですが大学生の時に決断しました。自分は永遠なもののために永遠でないものは惜しみなく未練なく捨てると。 나 모든 사람들이 좋은 대학 나와가지고 좋은 직장 취직해서 돈 많이 벌고 뭐 그런 거 쓰죠. 그건 영원하지 않는다는 거죠. 誰もが一流大学を出て一流企業に就職して金持ちになってそんなことを考えますがそれは永遠なものではないと思いました。 나는 그 미련 없이 버리고 나는 저 에티오피아 저 외국에 선교사로 가겠다. それらを自分は捨てて自分は宣教師になる。 그래서 이제 선교사가 됐어요. そう決めて宣教師になりました。 몇 년 후에 이제 같은 동료들과 5명이 저 에콰도르라는 곳에 1956년에 갔습니다. 지금부터 70년 전에. それで友達と仲間と一緒にチームを組んで1956年にエクアドルに行きました。 거기는요 사람이 외국인이 나타나면은 자기 부족이 아닌 사람이 나타나면 죽이는 민족이에요. 当時のエクアドルというのはもう原住民たちでそして自分の部族じゃない人たち外部の人間が来ると殺すというしきたりがありました。 거기 갔어요. そんな地にそんなジャングルに行ったわけです。 그러니까 뭐 백인들이 왔거든요. 창으로 죽이는 거죠. 見知らぬ白人がやってきた。それでも宣教もする前にもう槍で疲れて死んでしまいました。 근데 전도다 선교도 못 해보고. もう一回も宣教も伝道らしいこともできずに 근데 で 이 す。 사람들 5명 속에 선교사는 다 총이 있었습니다. 実はこの5人の宣教師たちはみんな銃を持っていました。 총을 쏘면 창 가진 사람 다 죽이죠. もう銃を持っていたわけですからそれで身を守れば槍を持っているそんな人たちにはこれ死ぬはずがなかったわけです。 이번에는 뭘 선택하느냐? しかし何を選んだのか。 저 사람들을 죽이고 내가 살 것인가? あの人たちを殺して自分が生き残るか 내가 죽고 저 사람을 살 것인가? 自分が死んでこの人たちを生かすか 그걸 선택했어요. この2つを選んだわけです。 자기가 죽자. 自分が死のう 죽었습니다. 5명이. 死にました。 근데 そして또 5人が実際殺されたわけです。 그러니 막 매스컴에서 저 그런 무모한 청년들을 엘리트들을 저렇게 가치없이 죽였냐고 막 떠들었어요. だからマスコミでも大騒ぎになってこんなにも将来有望な若者たちがそんな宣教だと言って何の甲斐もなく虚しく殺されてしまったこれをこのままにしていいのかと大騒ぎになりました。 근데 그 부인들이 1년 후에 다시 선교사로 갔어요. ですがこの殺された宣教師たちの妻たちが今度は自分たちが宣教師になってまた同じエクアドルに行 근데 きます。 외국 다른 부족이라도 여자들은 안 죽여요. 그 사람들은. ですが実はそのしきたりの中にも外部のものでも女性は殺さないという風習がありました。 어린애는 안 죽여요. 女性と子供は殺さない。 거기서 자들을 섬겼어요. そしてそこに定住させてもらってこの5人の女性宣教師たちが部族の人たちによく使えます。 마음을 열었어요. そしたらその部族の人たちも心を開きました。 그래서 왜 왔냐고 물어. そこでようやくなぜ来たのか。 당신들이 죽인 남편이 우리 남편이다. 実は私たちはあの時あなたたちが殺した男たちの妻です。 다 감동이지. もうみんなショックとあとは感動を受けました。 다 부족들이 다 예수 믿고 다 남자들은 다 목사 죽인 사람들이 다 목사였어요. そして全部族が救われてそしてその宣教師たちを殺した男たちは牧師になりま 그게 した。 70년 전에 미국이었어요. それが70年前のアメリカでした。 근데 지금 퍼스트 미 아메리카 자기들밖에 몰라요. 자기들밖에. ですが今のアメリカはどうでしょうか。アメリカファーストと言って自分のことしか考えません。 그 당시에는 다른 사람을 위해서 자기가 죽은 그런 크리스찬이는 지금은 뭐 다 자기밖에 몰라요. 当時は他の人たちのためにその人たちを救うために自分が死んでもいいというスピリットだったのにもう今は自分のことしか考えないわけで 그건 す。 제자가 아니에요. それは弟子ではないでしょう。 제자는 그리스도를 위해서 죽는 것이에요. キリストの弟子というのはキリストのために生きるもので 그리스도 生きるもの 때문에 です。 사는 거예요. キリストのために死んでキリストのために生きるものです。 북한이 무너지는 거예요. その時暗闇が打ち砕かれます。 아멘. 또 그래서 절대 서밋이 나옵니다. そして絶対サミットがその時に出てきます。 그 어린애들이 그 속에서 자라는 거죠. この妻たちの子供たちもそのような宣教の背景の中で育ちました。 정말 세계를 살리는 서밋들이 됩니다. そして世界を生かすサミットになります。 7명의 렘넌트들은 다 그런 사람들이었어요. 7人のレムナントたちはみんなそのような人たちでし 그래서 た。 이번 주가 이 일본에서 우리 나고야에서 일본 렘넌트 대회를 합니다. 今週名古屋で日本レムナント大会が行われます。 2005년도에 우리 나고야에서 세계 렘넌트 대회를 했어요. 2005年に名古屋で世界レムナント大会を開催しました。 내일부터 리더 수련회와 또 대회가 있는데요. それに続いて明日からリーダー修練会と日本レムナント大会があります。 정말 우리 렘넌트들이 초등학교 때에 소학교 때 유치부 초등학교 때 복음을 이해하고 レムナントたちが、幼稚部また、この小学部小学生の時にまず福音を理解し
중학교 때는 기도가 되죠. 기도가 이해가 되고 中学校では祈りを理解して、 또 고등학교 때는 전도가 이해가 되고 高校では伝道を理解して、 또 대학 때는 선교가 이해가 되면은 大学では宣教を理解する。 뭐 서밋이 될 수밖에 없어요. それができればサミットになるしかありません。 할렐루야. 우리 새 가족들이 복음을 이해하시는 우리가 사역의 새 가족들은 복음을 이해시키는 것이고 新しい家族の方々に対しても、まず最初は福音を理解するようにしま 그다음에 す。 전도를 기도를 이해시키는 거예요. その後に祈りを理解させます。 뭐 달라고 하는 것이 기도가 아니라 祈りとは何かをくださいという祈りではないと。 주님이 어떻게 우리에게 화평을 주셨는가? イエス様がどんなふうに私たちにこれほどの平和をくださったか、 화목을 주셨는지 どんな和解をくだ 그걸 さっ 내가 たか、 받아들이고 누리는 기도라는 거예요. それを思い起こして味わうのが祈りだと教えます。 뭘 달라고 하는데 다 따로 와요. そうすればあれください、これくださいと祈らずとも全てついてきます。 내가 진짜 아들이랑 자녀라는 걸 믿어준다면 다 온다니까요. 自分が本当に子供であるということを味わうと、神様が言わずとも全部ください 정말 ます。 감사가 되어지고 그런 어떤 환경에서도 감사가 되면 다 오게 돼 있어요. 自分が受けた福音を感謝して、どんな環境でも感謝すれば必ず全てついてきます。 마귀는 도망가게 됐어요. 悪魔は逃げ出します。 전도 운동은 일어나게 됐어요. 伝道運動はなされます。 그래서 우리 모든 성도들이 이렇게 정말 하나님과 화평하고 화목하는 누림의 삶이 계속되기를 주님을 축복합니다. このように全生徒の皆さんが神様との平和と和解を味わう皆さんになることを願います。 그래서 정말 모든 인간관계, 가정관계가 전부 다 회복되기를 주의 이름으로 축복합니다. そして皆さんの人間関係も家庭関係も全てが回復されることを願います。 성도들의 관계 다 회복돼요. 生徒同士の関係も全て回復されるよう 그래서 に、 정말 사탄이 무릎 꿇는 응답들이 오게 될 줄 そし 믿습니다. てサタンをひざまずかせる答えが続くことを信じます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저들에게 하나님과 화평과 화목을 누리도록 은혜 주시고 말씀을 주셔서 감사합니다. 私たちが神様との平和と和解を味わうようにされて感謝します。 정말 우리가 이것을 누리는 기도가 되어지도록 회복되도록 이 주간에 축복하여 주옵소서. 私たちがこの福音を味わう祈りが回復できるようにしてくださいます。 사탄이 결박되고 떠나게 해 주옵소서. サタンが完全に打ち砕かれて逃げ出しますよう 그래서 に、 모든 인간관계, 가정관계, 모든 성도들 관계가 회복되게 하여 주옵소서. すべての人間関係と生徒関係が回復されますように、 그래서 후대들이 서밋으로 자라게 해 주시고 そして次世代がサミットになりますよう 이번 주 に、 렘넌트 대회를 통해서 정말 일본의 렘넌트들이 서밋으로 세워지게 하여 今 주옵소서. 週の世界レムナント大会を通してすべてのレムナントたちが絶対サミットになりますように、 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。